గీతా సౌరభాలు కార్యక్రమానికి స్వాగతం. గీతాచార్యులు విభూతి యోగంలో ఈ విధంగా చెప్తూ ఉన్నారు అర్జునుడికి. ఏమనంటే, ఏషాం విభూతి యోగంచ మమయో వేత్తి తత్వతః సోవికంపేన యోగేన విద్యతే నాత్ర సంశయః. అర్జున, ఈయన పరమైశ్వర్య విభూతి యోగం యొక్క శక్తి తత్వాలని తెలుసుకున్నటువంటి వాడు నిశ్చలమైనటువంటి భక్తితో నన్నే కొలుస్తూ ఉంటాడు. ఇందులో ఏమాత్రం కూడా సందేహం అనేటువంటిది లేదు అని చెప్పి విభూతి యోగంలో శ్రీకృష్ణ పరమాత్మ గీతాచార్యులు తెలియజేశారు. గీతను అధ్యయనం చేయండి, గీత గ్రంథాలను మీ ఇంట్లో ఉంచుకోండి, వీలుంటే గీతలను అందరికీ కూడా పంచిపెట్టండి, గీత చదువుకుని మీ రాతను మార్చుకోండి అని వేళ ప్రపంచమంతా కూడా నినదిస్తూ ఉండదు.